อายุไลฟ์บ่านี่อะไรยังอ่านบ่าโดยสาเรื่องฉลาดไปថ្ងៃนี้ខ្ញុំសម្រាប់ចិត្តបង្ហោះសារតេតងដល់លោកលីសមេតហៅគ្រូមីលីសមេតតែងតែប្រើឈ្មោះខ្ញុំដើរបោកប្រាស់គេរហូតថាយកលុយដែលបោកប្រាស់បានយកមកជូនខ្ញុំទៀតផងដោយប្រាប់គេថាខ្លួនចេញចូលផ្ទះខ្ញុំក្នុងពេលណាក៏បានដែរក្នុងពេលណាក៏បានក្នុងពេលដែលលីសមេតមិនដឹងថាផ្ទះខ្ញុំបែរមុខទៅខាងណាផងពីហ៊ុនសែនទៅស្អីអសរៀនដកឃ្លាស្រួលបួលទៅខ្ញុំមើលឡើងវិញឆ្នាំ2022លីសមេតបោកលុយឈ្មោះសុកលេង10លានដុល្លារថាយកមកឲ្យខ្ញុំតែពេលសុកលេងផ្ដាំឲ្យសួរខ្ញុំតាមកូនចិញ្ចឹមខ្ញុំត្រីសុខាទើបខ្ញុំដឹងក៏ទៀមទៀតពីលីសមេតប្រគល់ឲ្យសុកលេងវិញទាំងអស់ដោយពេលនោះយកលីសមេតទៅសួរចម្លើយនឹងបានប្រគល់ប្រាក់នៅក្នុងការនគរបាលក្រុងភ្នំពេញនេះបងចំណុចនេះឥឡូវយើងនិយាយគ្នារឿងនេះបន្តិចខ្ញុំមិនដឹងថាឈ្មោះសុកលេងអ្នកណាទេហើយលុយ10លានដុល្លារច្រើនណាស់បងបិសាឆ្នាំ2022ណាថ្មីថ្មីត្រូវត្រូវបាទហើយសួរថាហេតុអីក៏អត់ស្ើមកគេថា10លានដុល្លារហ្នឹងលុយធ្វើអីពាក់ព័ន្ធនឹងរឿងអីហេតុអីបានជាទាំងសុកលេងហើយនឹងលីសមេតហេតុអីក៏ពេលហ្នឹងអត់មានឡើងក្តីក្តាំងឬក៏ចាត់ជាការតាមផ្លូវច្បាប់នេះតែជាសំណួរខ្ញុំយើងចង់យកមកជជែកថាតើលុយនឹងយកមកធ្វើអីហិចនេះក៏ហ៊ុនសែនអត់បញ្ជាក់អត់ទៅសេថាលុយនឹងធ្វើអីគាត់ថា10លានហើយសុកលេងហ្នឹងអីក៏ឲ្យលុយទៅលីសមេត10លានភុយភុយមែនបងបិសាយបើអាចំណុចនេះយើងត្រូវសួរណាអាហ្នឹងករណីទី1នេះបងបាទយើងសួរថាក្នុងនាមយើងជានាយករដ្ឋមន្ត្រីកាលជំនាន់ហ្នឹងហើយ22នាយករដ្ឋមន្ត្រីបើគេយកលុយ10លានដុល្លារមកហេតុអីបើយើងសង្ងំយើងសង្ងំយកលុយគេរហូតមកដល់ពេលនេះបានយើងនិយាយចេញថ្លៃហើយយើងដឹងហើយអានឹងជាការនៅពីក្រោមលីសមេតហ្នឹងគឺបោកលុយគេហ្នឹងយើងដឹងថាហ៊ុនសែនដឹងខ្លួនហើយដឹងខ្លួនថាប្រើលីសមេតខ្ញុំបានឃើញក្រុមការងារយើងបង្ហោះរូបដែលទទួលស្គាល់មេតដែលតែងតាំងលីសមេតជាស្អីមិនចឹងតែងតាំងលីសមេតឆ្នាំប្រហែលជាទីប្រឹក្សាមិនចឹងទីប្រឹក្សាចាំរូបយើងជួយចាំខ្ញុំចូលទៅយកយ៉ាបាទតែចូលទៅយករូបហ្នឹងទៀតនឹងហើយកន្លែងហ្នឹងអាហ្នឹងជាគេហៅថាបើយើងតាមការងារយើងនេះបងអ្នកនាងលេខាអូអ្នកនាងលេខាគាត់ការងារអូខេអូខេយើងសួរមើលបើសិនជាលុយហ្នឹងគេយកមកឲ្យ10លានហើយយើងសង្ងំឈឹងហើយពេលនេះធ្វើអីណាមកបែកគ្លីថាគេបោកលុយហើយស្អីនរណាគេគឺសួរតាមកូនចិញ្ចឹមគាត់ហ៊ុនសែនមានកូនចិញ្ចឹមឈ្មោះសំតខាត់ដែរខ្ញុំមានមិនយល់ថាបើកូនចំសំសខាហេតុអីបានរត់មកដល់កាណាដាខ្ញុំឆ្លល់ហ្នឹងអានេះយើងវាពាក់ព័ន្ធនឹងអាពាលស៊ីពាលបងប្អូនពាក់ព័ន្ធនឹងកម្រោងការដើម្បីហ៊ុនសែនចង់លេបតបាក់យកទ្រព្យសម្បត្តិលីសមេតហ្នឹងហើយបងប្អូនអានេះឲ្យខ្ញុំយល់បាទពីព្រោះមានចាំបានតែលេខកាលពីប្រហែលឆ្នាំមុនដែលមានការបាញ់សម្លាប់អង្គាម្នាក់ឈ្មោះអង្គាអឹងមានជឿនឹងក៏មិនពាក់ព័ន្ធនឹងកូនហ្នឹងដែរដោយសារតែរឿងក្រុមហ៊ុនរបស់អង្គាមានជឿនឹងមានរោងចក្រខ្សាច់រោងចក្រធ្វើស៊ីម៉ងចឹងហើយបូរីអូហ្វីដេប្រព័ន្ធណានេះឥឡូវមិនឃើញទេក្រុមហ៊ុនទាំងអស់ហ្នឹងនឹងធ្លាក់លើដៃកូនហ៊ុនសែនលើធ្លាក់លើដៃហ៊ុនម៉ាណាកូនហ៊ុនសែនចុះដល់ពេលឥឡូវនេះរឿងតាលីសមេតនេះទៀតគ្រូស្អីគេគ្រូមីគ្រូមីគេហៅគ្រូមីខ្ញុំមិនដឹងថាមានអីយ៉ាងម៉េចទេគ្រូមីណាតិចទៀតខ្ញុំឲ្យមើលរូបគ្រូមីចូលគ្រូបងប្អូនហើយរឿងនេះខ្ញុំយល់ឃើញចឹងដែរសង្ស័យតែបន្តិចទៀតឃើញគេបញ្ជូនប៉លីសបញ្ជូននៃតពតព្រះលីសមេតហើយខ្ញុំសង្ស័យអត្របសម្បត្តិអ្វីៗទាំងរបស់លីសមេតហ្នឹងគឺត្រូវគេរឹបអូសយកហើយរឹបអូសយកចូលក្របបោណែណាណែណាដែលទទួលបានត្របសម្បត្តិរបស់នឹងស្មានហ៊ុនសែនយកដាក់ជាតិបងប្អូនអានេះហើយបានយើងនិយាយថាជាបញ្ហាពីលស៊ីពីលដែលរដ្ឋាភិបាលពូតកូលហ៊ុននឹងអស់លុយហើយលុយនេះមិនមែនចូលជាតិទេបងប្អូននឹងចូលដៃហ៊ុនសែនជាមិនខានបាទបាទហើយត្រង់ចំណុចនេះក៏ជាការសារភាពដែរថាអំពើពុករលួយទាំងអស់គឺស្ថិតនៅក្នុងខ្សែបណ្ដាញរបស់ហ៊ុនសែនពីព្រោះគ្រាន់តែប្រើឈ្មោះហ៊ុនសែនសោះគេហ៊ានចំណាយលុយដល់ទៅ10លានដុល្លារយកទៅឲ្យលីសមេតអីជាដើមនឹងបាទឥឡូវនេះបាទឥឡូវខ្ញុំចុះចង់អានបន្តទៀតបាទបាទ10លានដុល្លារតែសុកលេងប្រដាប់ឲ្យសួរតាមកូនចិញ្ចឹមខ្ញុំត្រីសុខាទើបខ្ញុំ
ดังก็เตรียมตีพิลีสเมตยกมกหอยวิ่งตั้งอ๋อมาโอเคประมาณประมาณมุ่นนี่ประมาณไงจอมบานปรับตีลีสเมตออยสองลุยตะมวงคิมบางปนสกอลเลยมวงคิมนั่นคือจีบได้ดาวมารบอกปิดจันดาการปิดจันเมนการปิดจันดาแล้วนะแต่ใบทะเลจีเจ๊ไปเจ้าคนนี้เจ๊มาไรคนนี้หลังเปล่านั่นน่ะสลิงไม่ไปจันดาเจ๊นั่งเจ๊ตาม่วงคิมนั่งไงโอ้โหบางวิสัยเมียนจำไหมจำจำอ่ะไปจันดาเจ๊เจ๊สาวคนนั้นมาดังเจ๊เจ๊คนคนแสนเจ๊นั่งเจ๊ไปได้กี่ชั่วโมงคิมนั่งบ่ไม่ไปลิบการนั่งก็บ่าคือประมาณทั้งไงมูลนี่คือคนแสนมันปรับตัวลีสเมทเอาโยซองลอยตัวมวงคิมจำนวนมาไพ่ไม่มาไพ่ใบเมินแต่ละกลายมวงคิมบรรจุซาจีวิดโอหมกย่อมออมโดยซาสำเร็จฉลองฉลองขณีบานซองรุ่ยเฮยว่าจมมาเจ้ามาไพ่ใบเมินนั่งเรื่องไอ้ไปเจาะพ้องว่าไงนี่ย่อมแต่ตัววิดโอปีลูกก้อนศพก้อนศพกายอภิบาลศพละเวียไอม์ท้าลีสเมทบ้านยกประพิกรจำนวน30,000ดอลลาร์ดำใบรถก้าอยบ้านตำไหนจีอาปิบาลครองอะไรสัตว์โอ้กี่30,000นึงรถก้ายกตำไหนอาปิบาลครองอะไรสัตว์บอกไม่ทราบเต็มเปล่าอ๋อขนมกตำไหนจีรถมันไตรประมวยชั้นนำจีในยุรถมันไตรสามสับประใบชั้นนำหนังปีนี่จีประเทศประสิทธิ์อ้อมดอยอ่ำนาจิจุกี่มันพวกรถสไลตีน้องเปียวัตถุมีนระบบแตรมากสัตว์ยมทรอบเจ้าหัดเหล็กหาแตงตั้งนังตำไลตำล้างสักเหมือนไตรรอบมือเนี่ยแตงสีเบลนังกองกำลังประดับประบุขย่อมมันได้แต่ตัวยกอันตรากุ้มปีเนี่ยนานุไลมันท้าตามกาสนาส้มหรือตามสำนกนามวยนุหาอยู่สมบัติเดียวไว้เอ้ยบอกไม่สายเมื่ออะไรนี่จังคือตัวบุญสมบัติเนี่ยบอกนี่อาจจะน้อยเนี่ยปีนี้มาเนี่ยเดี๋ยวอ่านภาษาทิศน้องตมไนจีรอดมันไตรประมุ่ยชั้นน้ำจีนในเยอะรอดมันไตรสามตะบำใบชั้นน้ำหนังเปนี่จีประเทียมประสิทธิ์ออมน้ำอ่ำน่าจีประมุ่งราสไลตีน้องเปียบวัดตะเมียนระบบแปรมหักสัตย์เพียงทรอบเจ้าฮาตะเลคาแตงตั้งหนังตมล้างสักมันไตรรอบมือเนี่ยแตงสีเวลหนังกองกำลังประดับประบุขย่มมันได้แต่ตัวยกอันตรากุ้มปีเนี่ยนาลาเอ๋ยมันท่าตามการสนาซ้อมหรือตามสำนกนามวยนุสปอตเตะบอลเนี่ยเห็นนี่บอกวิสัยนี่รู้ยังนะบองยังไปไม่เพลียงหาคนแสนมั้งบอกผมได้ซีสำนกก็แล้วสปอตเตะบอลเนี่ยแต่เอาโชว์กรองตามชื่อเมื่อคนแสนสปอตเฉินดองนะแต่คนแสนเนี่ยเย้ชีวิตตะก้าชีสาที่นะท่าคนแสนทลอบสิ่งที่โยงตามเนี่ยนี่ตามเนี่ยนุ๊กทำไมสามกี้ชีตรงเรื่องก็ทานยายเต้าให้กอดมันได้ตัวสมนกตอนเลยไม่กี่ตัวสมนกอย่างนุ๊กมาที่กอดตัวปีเพชรช้างแต่เลยเพชรช้างตัวตะโกนนึกจังสกปันกี่เอาตามคนแสนกี่ตามปนคนแสนมาตามบทตัวนี้นั่นไงเพชรช้างคือตามยังยีช่างทำตามกายของมวยคนสาวของมวยมาแต่กายปรามปนกายของมวยน่ะตัวจะไม่ยังชั่งชอบเราสมัยตะเลติดเลยอะไรได้คนแสนตึมเกี่ยวท่าตึมเธอจะประเทศประเทศพี่ประมาณครั้งมาชั่งนี่ติปัญหาที่มันจะตะลังสะไอ้โอเคดอรอบมือเนี้ยอ๋ออะไรอะไรกินยี่ตะเลคาไม่ใช่หมดโยละเพียงอะไรกีสลบเต้กีสลบตัดจับตังปีกีลางการจีรอมันไตรประมุ่ยชั่งน้ำให้ยูรอนไตรสามสับใบชั่งน้ำให้ไปนี่คลายเกียรติประสิทธิ์กีจีราสลบจับตังปีกีในจีรอมันไตรประมุ่ยชั่งน้ำเอานั่งไงกีสลบมันเจ้าหัดเลคาแตงตังให้นั่งตำลังสะมันไตรรอบมือเนี้ยว่ากีจังจีประวัติกีใส่ตับชั่งน้ำเอานั่งไงบ่งนั่งไงเป็นให้ที่สลบต
แต่ตั้งเคยแต่ตามมกตำแหน่งนั้นต้องกี่ตัวนาทีบ่สบายเยอะเหมือนอะไรวงการจำนวนคนใส่ในวิมีนตัวนาทีคลาสวิถีรอนตรีจะแต่งตั้งกาเป็นกลางจีรอนตรีคนใส่ในไอแต่งตั้งเกียร์ประเทศประเทศกาอย่าไล่หรือก็ประเทศยุคท่าในจังทึกนั่นคือรอนตรีไอแต่งตั้งไงให้ในปีเดียวคนใส่กลางเกียร์ในยุโรปมันตรีนั่นคนใส่ก็อาจจะเรื่องแต่งตั้งรอนมันตรีอย่างนี้รอนตรีรอนิคาติการหรือรอนิคาติการนั่นคือคนใส่ก็มีลำนายในการแต่งตั้งในอาราจะหน่อยนั่นก็บอกให้โดยจิตติปรึกษาโดยจิตไอผู้จำนวนนั่นแบบปนใจตูนตีคลาสคือคนแฟนปราบนายครูนายนั่งเลือกได้กับนัดแต่งตั้งแต่ปีจะเปลี่ยนตามปืนจัดอันนั้นฉบับใหม่วีอันนั้นก็ก็ช่วยบ้านได้มาระยะประมาณดับมาพายชั่งกราวนี้บอกแบบแบบตุยตะวิ่งตุยตะวิ่งมันไตรมวยจำนวนแต่ตัวบานการแต่งตั้งให้แต่ตัวบานการช่วยพิจิตรไทม์ติดดับไม่อยากปวดวัดเมียนมาช่วยใบถือแกโอเคกรณีลีสเมดอาจในเมียนมันดูจานทิศแต่จังเบาควัดกราวรูปเพียบยกชุมกชุมตะปลายดำใบจุ่มแรงบัญชีมวยนี่ตามระเบียบบนรถเพลิงจีเจียงของกุยบอกสายขยมสมสนาทีมวยรอบตรีสูงยุทธวัฒน์ช่วยการจมูกตะลักกาดำใบจินิกาการเปียตัวสมบัติลีสเมดดำใบตุกซองดอนจังเบาลีสเมดเกย์เกย์เกย์อะไรนะครับอะไรนะยังยังเจนมาครุเจนมาให้หมอผมเกย์บ่าบ่าบ้องเรื่องนี้ยังเคยโดยบอกไอ้ชายยังก็คือเจนบอกว่าดับเบิลซีตลอดสมบัติเก๋นะนั่นเองเรื่องมือที่บอกไม่เชื่อได้ให้ไอ้ก็เรื่องเลี้ยงเลี้ยงจันนานี่อัดเคยคนใส่อัดเคยคนใส่นะเจนเอาเมื่อประมุ่นใส่เก๋บริเลนซิตี้ให้ดังบันไดใส่ประต่างอ่อนนั่งในกลายนาไอ้กลายนานั่งเตรียมดับเบิลช่วยกันซองตือเนี่ยในจันเบาก็ลงพุ่นให้ได้ก่อนอัดเมียนคนแสนจริงอาจจะอาจจะมาตีมวยนั่งให้ได้ก่อนคนแสนเพื่อแต่ลีลีสมัยเรียกเล่นเล่นชนะก็มันเพื่อเล่นนวัตนาก่อนเพื่อได้เล่นนวัตนาก่อนจะเปียลุยเกย์วอนคอจะเปียลุยติดจุนวอนคอได้ให้ได้ก่อนมินใจอยู่ที่นาคาแบบนั้นแต่เปียเกย์บองหายไม่จมลุ้นนะบองยังสงสัยเจ๊สงสัยแต่เล่นชนะเล่นนวัตนานั่งวีอัดเมียนตรอสมบัติตรอสมบัติต้องอ๋อได้เล่นชนะเล่นนวัตนานั่งครบครองคือสแตนละบ่คนใส่ต่างอ่ะนั่งเขาจะเดรโปฮิโยน่าอยู่บ่คนไหนแต่นั่งลอยมีนาปะดอกพวกนั้นลุยเดชนาอย่างสุดแต่จบพวกตาบองโพนามบันมาเจ็บชิบะตาเดชนาจบพวกเปิดประกอบรถออนมีนี่ยังสมัยยาตลาคาสอีกก็จบพวกมันชนะมันชนะต่อยเหมือนมันดังลายองค์สิมันดังเขาจะเรื่องปัญหานี่แต่เลยเบอร์ตามเราชิบะจ้ากระซูงใส่ใส่อำเภอปกลุยนึกให้ได้มันจริงสึกมันจริงมาสึกมาโรเขาเต้ามาทาอำเภอปกลุยนึกเอาเงินเตียงเฮ้ยต้องเวอร์ปกติลุยนี่วิ่งเนี่ยส่งนักเขาฉบับเนี่ยตุลเขาฉบับได้ไหมเนี่ยบ่าจังเมียนในท่าลีสเมย์ตั้งเตาเมียนโตจับกุ๊กเบอร์ไอฮอนแสงกับไอเมียนโตจับกุ๊กได้ผู้ฮอนแสงเนี่ยตุลเลยจังเนี่ยส่งจังเนี่ยตุลเมียนโตโดยเคลียร์บ่าแต่เรื่องนี้ให้ได้บางทีฮอนแสงบัญชีอ้อยรอดมันตรีซุงจุดทอนจัดการอีตาลีสเมย์ตั้งเนี่ยตุลยิ่งยิ่งมาดูกันเลยแต่ฉบับสำหรับไม่รังวิวิฉบับใส่บางคนบางคนช่วยทับเชื่อมเมื่อแต่ฉบับตรงมาดังวิยังไม่ดำเวียนเอาเลยแต่ฮอนไซน์บางฮอนไซน์มันเป็นเจ้าอัลเมียนาเห็นใจจับไปแบบไฮอาจจะน้อยที่ปีนี้อาจจะน้อยที่ปีนี้บองแต่เซ่โดยเอาแต่เซ่ยังวิ่งเหมือนจำบักแต่เซ่อาจจะน้อยที่ปีนี้เนี่ยจังบ้าดีสมัยตั้งอ๋อดับเปียบดังเตรียมเตรียมสำนองแต่กันเมย์ทวีสำได้แต่โจไอ้เจ้าเหมือนบองไอ้โจมันมันดังแต่จะลากะไอ้ตัวเป็นตัวนาเกตระอากิตาเนี่ยจมรุ่งรุ่งตาอากิตาที่ไรอากิตาอากิตาผมยินได้แต่ปั้งจบกุกแล้วไอ้แต่ยังปั้งจบกุกลอยลอยสำได้เนี่ยลอยสำได้อันเนี่ยว่าที่ยมโยนจังบังบุญไอ้เจ๊ชอไหนไอ้เนี่ยจังเบาลีสมิทละเปียปั้งตัวตลาค้าปั้งตัวตลาค้ามาตัวจะมาปั้งตัวตัวเมย์ตัววิดิจูวังเจอริยาบางทีอย่างน่ะพิซซ่าทั้งอย่างกี่นี่อย่างกี่บล็อกเฟซบุ๊กเยอะบางแต่ใส่กบฉบับปีละบาทไออันนี้กบุญเลนจันนาใส่ตัวกบุญเลนจันนาคือโยมีจะมีคนแฟนกีแต่ยังโยมาทำไมกลุ่มเรียนกับไอ้จุนรองกรุ๊ปนะบาทเนี่ยจันเบาลีสมัยนั้นนะจำนวนนี้คือเข้มชื่อทางเนี่ยจันเบาลีสมัยจุดจราอ้นคือหนังตรีท่านในขนมสถานอภิมุยขมายเงิดได้มันอาจจะรบผลเรื่องยุทธศาสตร์มาในปีพุ่งลุยได้จังเบาลุยสมัยต่างอ้อมวยจำนวนท้องคือย่อแต่เอาคนสายแมนเ
อันนี้วีอาลอยได้ยอดเอาคนแฟนแมนนั่นคืออาลอยนั่นคือสักเชิงไงให้ดูชนะให้เนี่ยได้จังเบาให้หอยลอยนั่งโจแต่เรากับปลาคนแฟนท้ายคือคนแฟนได้เอาเนี่ยนั่งแต่ประดังนั้นเมย์จะวีแต่ปลาคนแฟนแมนเราจะประดังในตลาดกาตีบาทติบใบนี่ดำกีตาจะเนี่ยจังเบาไอ้นี่เรียบจอมเมย์จะวีสำแดงในโจจำตัวเปียกเหมือนดังเอ๊ะไม่ได้ยังไงอย่างนี้ไอ้ยาดองกีตักเรียบจำเมย์เทวีสำหรับเด็กโจหรือก็ไอ้ยาดองกีตักเรียบจำเมย์เทวีสำหรับเด็กโจจำจะตัวเปียกเหมือนดังดังช่วยแก้สำหรับสำรวจเรื่องในไอ้สำรวจสำรวจบ้านเขียนบทเดียวเลยอันนี้บ้านเขียนชอลธาบาเรื่องเปียกปอนหนึ่งอ่ะเรื่องนี้เบอร์เรื่องบ๊อบฟรานเนี่ยแต่เลยเบอร์ชิบังดึงสารลำเล็กจะเอาแต่โจลฉบับแต่ก็เอาแต่คริมโนนะอันนี้โจลฉบับคริมโนเลยฉบับคริมโนทำไมยังฉบับพิฉบับพรหมตอนยังไงแต่เลยบองพรหมตอนมาให้ขมายื่นเบียนใจที่บองขมายื่นกิจใจอเมริกาเมียนได้ขมายื่นแค่หาพรหมตอนกับรัฐสารหลังพรหมตอนกับรัฐทุนที่นะเบียนจังเตียดอเมริกาโดยที่เตียนน่ะเฟลนี้เดี๋ยวมินตามกับรัฐวิทย์นะบองยังที่ฮอตโดนัทรัมป์อย่างโดนัทรัมป์มันโชว์ลายฉบับนั่นไงฉบับพรหมตอนนั่นคือมันนั่นไงเรื่องเบาลุยเรื่องนี้เรื่องตะเรื่องไอ้ตีตัวหนึ่งบางคนอันนั้นมีฉบับยังเกี่ยวกับท่าอันนั้นมีฉบับใส่มวยเทียบแก้วกระดับฉบับพรหมตอนขมายังไงมิสเตอร์มินเนอร์ขมายังแก้วฉบับโรบเวนี่มานั่นนั่นไงโรบเวนี่นั่นคือยังในสองนี้แก้วท่ามิสเตอร์มินเนอร์ฉบับนั่นโดยที่มันเปียกปอนนะคริมินอลยังผลิตบัตรบางทีเขาจะเขาใส่ได้นั่งให้บอกฉบับนั่งอ่ะตัวนั่งเขามิสเตอร์มินเนอร์อ่ะนั่งโดยเฉพาะยื่นบางลานเลือดระเบือนหรือก็ยื่นจะเปียกลอยเกย์หรือก็ยื่นย่อตัวสมบัติเกย์ให้อัดเอาจากกีวิ่งต่ำไหลกล่าวพรำโรยเดือดไหลไอ้กิมมินกับน็อตไอ้ยิ่งต่อโจแต่บางฉบับนั่งดูกิมมินกับน็อตเกย์กับรัฐในการโคชานั่งจะรอจับปีประมาณแต่ประมาณนี้จังนะบอกให้จับปีประมาณแต่คลายเตอร์จีแกหาฉบับคลายตัวจีการในปรุงตอนบ่าจังไงบ่าเข้มชงอลเจ้หายบองปนขนมปฏิกรรมเจ้เบยังอันเป็นสุดรสเมทวีเจ้หาได้จำแต่บ้านเราสุดเมทวีบอกคนใส่หนึ่งโยมออกประพระแต่ที่อันนี้วีเจกาช่วยสิกไลน์นายนอมุ้ยบังกอบดอยกาคุมเรียกคุมให้บอกวิสัยบังกอบดอยกาคุมเรียกคุมให้ยายนางเบียนจะรักเจ้แหละคณะจังกรุบกรองโยต่อสมบัติกีจะยังสู้ท่าให้ได้บ้านจะฮอนซันตำลีเรื่องนั้นมาบ่เรื่องสระปะปอกลวนไอซ้อนนั้นให้ได้ไปเจนตำลีเรื่องนั้นมาให้อัดคลายจากเกย์เซมเกย์ดับปักลวนไอเนี่ยซีสันโดยลุยกินนั่นเองเธอจะเลี้ยงคลุนบอกเธอจะเลี้ยงคลุนอันนั้นคือเจนมานั่นคือนำไปเลี้ยงคลุนไปปูไปให้เจี๊ยบการในลีสมัยนี้ไปให้เจี๊ยบเมียนเรื่องปลาปลาลกจราจรเรื่องนี้ไปไอ้ทุกทมจึงนั่งเทียบบองวิสัยจังค่อยบางทีคนแฟนแต่จังมาดำไปเลี้ยงชิมุขลุ่นไอ้เฮ้ยเฮ้ยเฉลี่ยไปนั่งคือเทอร์ซีลีสเมดตำรองเตยบองวิสัยเลือกยกนี่ฮะลิขิตรบสมบัติอันนี้แกเอาแต่พูดบันจ่าปีมาจังไงบอลวันสโตนวิทูเบิร์ดเนี่ยบองวิสัยจะนี่คือเชียร์กีตังตังกาพิชนามปีปอนไปปีสกไลสำไรมานั่นไงให้เรื่องไอ้ฮอนไซน์เนี่ยยายทาลีสเมทนั่งมันได้สกอตแต่ฮอนไซน์แต่ฮอนไซน์มันบ้าจำลีสเมทนั่นน่าก็แค่สกอตเลยบ้าสิกได้สำหรับการแต่งตั้งเหมือนไรปะโยงสำนวนโป้ในการเงี้ยกันเนี่ยปะเนี่ยสำนักข่าวปัจจุบันบ้าโยงตามมติระบอบสำหรับจะแกะสินามาฮะโจบัดในบ้าใหญ่ยิ่งบอกว่าอ่านไปบ้ากันเนี่ยจันตระกันเนี่ยอาจารย์ไตรในกันเนี่ยกรรมาธิการกันดาบานสำหรับตีมวยตั้งตั้งหลุดลีสมัยเกียรติประสาหรือบ่สมเด็จโจบัตในคนไซน์ประเทศกันเนี่ยปะจีจนแน่ตีมวยกันเนี่ยมาประกาศปีโคตรการไล่นั่งกันเนี่ยจัดตั้งในกันเนี่ยกรรมาธิการกันดาสถาบันปะได้เปียกป้อนหนึ่งหลุดลีสมัยเติร์ดเพราะจะบัตตามสกเลยสำหรับนี่โยยลอยนะแน่สิ่งใหญ่แน่ตราสิ่งใหญ่ที่แน่นี่อันนั่งเฮ้ยได้แต่เอาได้ให้ไอ้บางทีตกเลยนั่งเอาลอยตะลีสมัยดับเรียนพอยพอยเยอะได้สารไอ้ได้สารนั่งไงนี่อันนั่งไงสมัยแต่มงคิมกับจันเบาออกมาไปใบเบิร์นดาราได้มงคิมบ้าเมนแกไปฉันตาคณีนึกปรังโหแต่บุญแผ่เมินมันเอาบ้านนี่มันเอาเก็บเบาไปใบเบิร์นดารามงคิมไอ้กบักคุยนะดีบองไปสาร
จังตัดตัวทะเลเฮ้ยเนี่ยจมเรียงมาเนี่ยนั่งสระทวายกุมโอ้ทวายกุมต่อคุณสันเพียบรถจักรกุ้งรถกระรังรถจักรกุ้งกระบาลเอาดอกกระเซียวสำหรับจ้ะดอกกระเซียวตัดแต่มีสกิมูบ่จะเรียบสู้คนแซนฮาร์มันดีฮาวเรียบสู้นะมีมูสกิมนั่นไงนี่ให้เลขาแต่งตังเฮ้ยไม่จะอะไรปฏิเสธไม่ชนสายฮะไปเกย์อะไรสมัยนั่งมันต่างสกอลแต่ไปมุกทางนะอีแต่งตังสัจจะตีปรึกษานั่นเลขาแต่งตังจันปีจันปีกันนะป้านั่งสังกัดคลังเคียงแต่งตังเลขาต้องจองคลังเคียงออกยาที่นั่นบ่งปวดออกยาแล้วเบียดโดยพอยๆยันนะบ่าออกยาแล้วเบียดเลขาแต่งตังออกยาแล้วเบียดรู้ละโดยเบียดทำเบียดอัดอัดสมิ่นต่ำไรยันนะเลขาแต่งตังจันปีกันนะป้าสมาไอ้กี้ก็ให้กันนะอาจารย์ไตรระบบกันนะป้าชีจุนแต่งตั้งลีสมัยจีตีตุกษาเนี่ยหรือขัดนั่งจองมีนอติปูลคลังเคียงหรือขัดแต่งตั้งออกงาพ้องว่าอะไรยังไงเรื่องไอ้เดทาลีสมัยมันไอ้ดาวเบาไปบ้านให้ไอ้เดทาลีสมัยมันไอ้โยชิโมฮุนเซนตัดราบ้านเบาเลยขัดแต่งตั้งให้สัญญาตราระบบฮุนเซนแบบปนานในใหญ่มาตั้งไงตั้งเตาตั้งเลยให้เข้มคืนริจิกรัตมุติดักีดักีแต่ดอกดำในสิอภิบาลตรงริกสัตว์นั้นในบางคนไปที่บางคนยิ่งพยายามตุยไปไปเมื่อจะมาให้บางคนขังเข้มเนี่ยไปริจัดบานได้บางคนในเชียร์ลักขัดการดอกดำในดอกดำในอภิบาลตรงโอ้คนอีกสิ่งนี้เขามองวงโอเคไอ้กระซ่าเข้าทางมองบนคิมโอ้นี่โอเคนี่มองบนคุณชมได้ปริญญาบานเลยมาจะใหญ่มองปริญญาแล้วนะเจ็ดโลซามาวิจัยตลอดเลยมาใบยาลมเสียงภาพแต่ละอย่างยิ่งสะดวกสบายพกมาเรื่องอะไรนี่เห็นลิขิตที่กี่บานอภิครมเวกัดกี่นาสมัยทำบันไดสมัยบรรจบกับนายโลกรสกายปีอภิบาลสกลวีเอ็มแค่กันดาลบ่ไออันนี้เจอลิขิตกี่ดอกกับนายเนี่ยผมบอกเราเตรียมเมื่อบ่ายตุ้ยสอบตุ้ยไปอ่านอ่านเนี่ยตั้งแต่วันสุสานนั่งไงนำมาการนั่งคือจังเนียงที่สมานทานั่งคือคือจะอังเกนได้แต่ของผมตั้งปีมดมดเจย์ฮุนไซน์เก่ากับบอชนอตชนามปีพอนแบบใบตะเลดังไงคือเนี่ยปัจจัยเวียดนามกีจะอังเกนได้ป่ะจะอังเกนได้หรือก่อนดาเกนได้ที่ยมดังฟังหมดมาเนื่องคำตอนเย้ปวงจมูกอาปีนั้นแบบยังเย้ยาที่ระบบยังสั่นทำไมในประเทศไทยไม่ได้แต่เลยคือกระโปรงกับมือกับมันสิโดยกับทางนาเฮียนซึ่งนาเฮียนสำหรับอมสัวชาอานาเฮียนซึ่งเกตแต่โอเคนี่อะไรจะนี่มุมเตะกว่าจะเซตานี่แต่พอกว่าเซตาอาสมัยนี่เวลาวิสอาจียงสอาจสาสหาวสาสหาวเจียงแต่ฮุนแฟนพองโอนมีนองกระแดช่วยน้ำจบปีล้านสักแต่เมียนอังกฤษบางเครือล้านเอาไอ้ค่อยเอากรุ๊ปเรียกลังจังเจียงสายพองเมดนี่เหมือนแมนดาวยกชั่วสายบอกเกย์บานจราลังชีสไทยลังชีสไทยหายหน้าอะไรข้างไอ้แล้วคนใส่ข้างไอ้จิกาเปิดจำเคยเนี่ยวิดีโอกดมาลองดาวตนนุยไอ้องค์วิชาตัวแบบยังอันนี้คือจะให้พอลมวยได้กิเทอร์ซีบาทโดยช่องพร้อมเจปิดามจังคือฮอนเซนออลอยย์หอยมวยเทียบคือฮอนเซนไลจีมีจำนวนเท่าไหร่มวยลีสเมทนั่นคือบานจีออลลีสเมทเฟอร์เรื่องต่างๆนั้น
ดอกเปทเวอร์หอยใบกาคือเต่าผลสายทัวร์ซีอย่างจังหวัดธานีเปลี่ยนสีปีร้อยจับรักไม่บางคนมีจำมาเนี่ยแต่เลยมีเปปหอกของเฟซบุ๊กมีมันเนี่ยชิมบุกไซอังมาดีได้จีประเทศตะลากาได้กัดโตเอยทองสระรุ่ยโตนั้นกับปีตอนนั้นโดยสารเรื่องตอนนั้นพอมาอังมาดีนั้นเติมเคยเก็บพอสลับไม่นี่เราบานคนแซนโดดำในโดยสารเรื่องนั้นโดยสารเรื่องปีสี่ปีลงในเรื่องใบหน้าได้ปิดเจ้าทองสระทาบานบ้าองยาเอิงบัญชีจะนอนนั้นได้โดยมือเจ็บช้ำตรงบานดังปอลเมียนทาปปนหรือว่าองยามองเอิงบัญชีนั้นบานตลอดออสเตรเลียบานก็ตุ่มลีเรื่องนังใจม้าท้าองยาเอิงบัญชีนั้นคือจีมนุษย์เราหายก็ออนเมียนตันเนตโนสกอลจมุ่ยทองสระนั่งตั้งสอกอ๋อมันสกอลเลยแม่ไอ้บางทีกี่เรื่องภาษาเท่าสระนั่งก่อไปนั่งก่อเวียบเจงมาปกไก่เวียบเจงมายมเวียบปกไก่ท้าเวียบได้สกอลองค์นึงชี้เลยแต่อาเป้ได้เวียบอาเป้ได้กี่จับอีนั่งนั่นไงไอ้ท้องสระนั่งได้ไปกี่จับบ้านกี่ชายสังเกตกี่เนี้ยมาได้เวียบได้โดยเฉพาะแก้วสีนั่งเท่าที่อีปรึกษาบอกตายฮันปูนยุนสับยุนสับเราจะให้มันจบกุ๊กมันแต่ประมาณชั่วโมงนั่งทีเนี้ยហើយថោកស្រាប់នឹងវាមានបរិយ99 99របស់វានឹងហើយនឹងអង្គាអឹងវិញជឺនឹងគាត់មានភិកហ៊ុនក្រុមហ៊ុនអីស៊ីម៉ងអីនឹងហើយនឹងវីឡាអូគីដេអីទាំងអស់នឹងគឺមានភិកហ៊ុនជាមួយនឹងស្រីហ៊ុនម៉ាណានឹងអញ្ចឹងហើយអានេះតែល្បិចពីលស៊ីពីលគីស៊ីគីធូស៊ីទាំងអស់ស៊ីទាំងអស់អានឹងព្រួយមួយបានបានសាប់សាប់បីបងប្អូនតលេថាអង្គាថោកស្រាប់នឹងអា9អុកសាប់បរិ999ហ្នឹងក៏ធ្លាក់ដល់ដៃហ៊ុនម៉ាណាហើយ business ដែលទាំងអស់របស់អឹងមឺជីហ្នឹងគឺធ្លាក់លើដៃហ៊ុនម៉ាណានឹងទាំងអស់ឃើញទេបងប្អូនអានេះល្បិចហ្នឹងល្បិចហ្នឹងពាក់ព័ន្ធហ្នឹងហើយកាលពីប្រហែលជា20ឆ្នាំមុនខ្ញុំក៏បានតាមដានរឿងរ៉ាវនឹងតាក់ទងជាមួយធីងមិនមកធីងប៊ុនម៉ាដែរតលេមានស្គាល់ចាំឈ្មោះធីងប៊ុនម៉ាហ្នឹងនេះតែជាទៅហ្នឹងទីគ្រឿងញៀនជាមួយហ៊ុនសែនត្រូវហ៊ុនសែនធ្វើស៊ីបានស្ថាគារកងតំណកលអ៊ីនធឺណិតស្អីទាំងអស់ហ្នឹងបាទធីងប៊ុនម៉ាធីងធីងប៊ុនម៉ាហ្នឹងគឺលងខ្លួនខ្លាំងនៅពេលដែលភៀនរបស់គាត់ហ្នឹងដែលរកស៊ីជាមួយហ៊ុនសែនហ្នឹងត្រូវបានគេចាប់បានអូស្ត្រាលីដូចជាប្រហែលតោនហើយពេលហ្នឹងហ៊ុនសែនខឹងខ្លាំងហើយហ៊ុនសែនគឺពេលហ្នឹងគឺខឹងធីងប៊ុនម៉ាខ្លាំងមែនតើហើយរហូតទៅដល់ធ្វើឲ្យធីមមកនោះធ្លាក់ខ្លួនក្ររឹបអូសគាត់ថាសឹងថាការហ្នឹងពីបែកពីផ្ទៃក្នុងមកគេថាទៀមទីឲ្យសងយកអាតំនឹងអាភៀនហ្នឹងគឺវាស់ជាតំនឹងមាសសងទៅហ៊ុនសែនវិញបាទអាហ្នឹងជាការពិតដលេត្រឹមត្រូវឲ្យមើលខ្ញុំមានឯកសារហ្នឹងខ្ញុំនឹងយកឯកសារហ្នឹងយកមកឲ្យបងប្អូនមើលបាទបាទហើយស្អីទេបាយទៅយកឯកសារសិនចុះខ្ញុំឆ្លើយជាមួយសំយោបាទសំយោបាទអាប៉ុងស្លោតូចនេះវាគឺថាយើងអត់ហ៊ាននិយាយរឿងអាស៊ីមជូហើយនឹងអា200តែនិយាយរឿងវាទៅអីអាពីរនាក់ហ្នឹងអាឡប់តែអាឡប់អារឿងមនុស្សវាសម្រាមទៅហើយហើយនិយាយម្យ៉ាងទៀតសម័យនេះណាអត់ឲ្យបានវាទៅផុតចឹងទៅកុំឲ្យមានការមន្ទិលសង្ស័យដោយសារបងប្អូនយើងមួយចំនួនពីមុនមកចេះតែមានការយល់ច្រឡំថាវានឹងអីគេគ្នាយើងវាទៅអូសទាញធ្វើឲ្យគ្នាយើងមួយចំនួនជឿហើយគិតថាយើងគ្នាយើងនឹងចិត្តមនុស្សមិនអអញ្ចឹងណាដល់ពេលចេញទៅច្បាស់អញ្ចឹងទៅបានភ្ញាក់ខ្លួនបានភ្លឺភ្នែកទាំងអស់គ្នាសូម្បីតែបងស្រីសខុមនោះក៏គាត់ភ្លឺភ្នែកដែរគាត់ភ្លឺភ្នែកទៅគាត់អង្គុយជេររាល់ថ្ងៃទោះគាត់ថាគាត់ជេរបារាគាត់ខឹងបារាបារាអញស្រឡាញ់ហែងណាណាអញទុកចិត្តហែងខ្លាំងជាងគេណាអញស្រឡាញ់ហែងណាណាគាត់ជេរគាត់និយាយបារាគាត់ជេរបារាខ្ញុំស្ដាប់គាត់អញ្ចឹងគាត់ថាអភិតើហើយតើហើយចេះតើឲ្យខ្ញុំនិយាយខ្ញុំចេះខ្ញុំចង់ចេះច្រឡំមាត់ទៅវាអាទៅវាចេះតើធ្វើឲ្យខ្ញុំខុសសិលធម៌មិនដីទេហ្នឹងហើយការប្រេងនិយាយត្រូវប្រពន្ធអឹងមួយជឺហ្នឹងពូម៉ាក់ហ៊ុនម៉ាណាចឹងហើយបានជាគឺមានការលេងលះគ្នាមុនហើយពេលហ្នឹងព្រោះបានជាហ៊ុនម៉ាណាហ្នឹងចាប់រ៉ាំទៅស៊ីហ្នឹងបាទចាប់រ៉ាំទៅស៊ីអឹងមួយជឺហ្នឹងចឹងហើយបានថាឃើញទេការគេឆែកផ្ទះរបស់ថោងសារ៉ាត់ពុំម្ដាយថោងសារ៉ាត់នឹងចាប់ទាំងម៉ែទាំងអ៊ំនឹងឃើញក្នុងផ្ទះកំភ្លើងនឹងរត់សពដើមមានទាំងអវិញមានទាំងក្លែងទៀតប៉ុនអត់មានកាត់ទោសរឿងកំភ្លើងនេះហើយថោងសារ៉ាត់នឹងចាប់គុកប្រហែលឆ្នាំបងប្អូនគឺមើលចាប់គុកប្រហែល3ឆ្នាំផងណាដោះលែងមកវិញបាទបាទហើយដោះលែងមកទាំងអស់ហ្នឹងដោយថាទ្រព្យសម្បត្តិទាំងអស់ហ្នឹងបរិយទាំងអស់ហ្នឹងដូចឲ្យវាអន្តិញទួចត្រឡប់មកវិញទេបាទកាលហ្នឹងបាទនេះបើខ្ញុំយល់ព័ត៌មានបងប្អូនយើងជួយបាទ
อายอดอมเสียงอับก็มีเจริญดังขยมนักสรกสรกนักเอ้ยบอกไงยื่นเนี่ยน่ากันนักได้บองปนใต้ยื่นเตยยื่นเกิดปีเกิดอายุยื่นพองยื่นเกิดปีการชื่อจับระบบพิเศษรถขมายยื่นพองยื่นเกิดปีแบบไว้ในยื่นสอบเพื่อกันแล้วก็ลองมาพองนะแบบปีในยื่นนักสรกให้ยื่นบังพลิกเอาไว้ในยื่นทรวดต่อสู้มุดมาเอายื่นเตยทวายบังกลุ่มยื่นเตยตัดซ่ายื่นเตยลดกราฟจะมวยมนุษย์ได้ยื่นดังชั่วบ้าถ้าจีมนุษย์ได้วิคมินคุณท้อนะตั้งระเบียบนั่งยืนบัตรกิจยุทธ์บัตรกิจยุทธ์เฮ้ยยืนมายืนมันขมาเนี่ยเราเตยกับยืนขมาครุนไอ้เนี่ยได้ยืนทัวร์นั่งตีมพอเตยยืนตื่นทัวร์อีกจังนะได้ที่ได้ยืนมันบานมันต่อกาต่อสู้จมวยนั่งไปชีพรอดเฮายืนแหลกบองเจ้าเราไว้ได้ยืนต่อสู้เฮายืนแต่ทัวร์อีกจังนะยืนบัตรยืนอันมีกิจยุทธ์ครุนไอ้สำหรับมันยังคลาสคือมีอารมณ์มวยถักมากรุ่นไอ้คลังเหมือนแต่นะแบบยังมีอารมณ์กระเตะบองไปใส่แต่เรื่องนักสับเนี่ยนะกับนักสับได้จังตะเลยเนี่ยมันแต่การชื่อจับบอยยืนวิ่งมีถุงหุ่มคลังเชียงจัดได้ยังก่อนจังตะเลยสับนั่งการปลุกบารมีฮุนเซนช่วยเอาทำไมยังทัดบัดบองทัดกระนองกรองได้อยู่ในนั้นคือวิ่งมีถุงหุ่มทุ่มเทเนี่ยมันอากาศคลายบ้านนี่มันเหมือนกรอนแต่บ้านตะเลยสับปนนั่งวิ่งอาปะปะบ้านในสำหรับเขียนเขาอีกแบบอย่างที่บอกคนไซน์เลยแต่ปรางอยู่บายระเบียบคลายระเบียบเท่าเทียมเหมือนเอาไอ้เกย์ต่อตั้งเหมือนเอาไอ้เกย์เติร์จมวยตื่นต่อตั้งแล้วขนมปังทำไมประกาศฉบับเตรียมจับเกย์คลายเกย์ทุนอยู่บายมันสอบหนังครุ่นมันเอาไอ้เกย์จอนปังทำไมคนไซน์เลยแต่เล่นอยู่บายเท่าเทียมแบบนั้นยึดอัดจำไปเติร์สอบทำไมระเบียบจะทวายกุมคนไซน์นี่มาเติร์สคือทวายกุมปุ่นนั่งจะได้ขาดเขียนตั้งจะทักน้องมุ้ยจีบคนไซน์คนไซน์ก่อนมันอายโอ้ตีงมันดื้อขยมมันดื้อสามัญโดยขยมเอาเตาบ่มราคนไซน์ได้กว่าเตาจะสร้างคนไซน์มาเนี่ยคือคนไซน์บัตรสัญจรมีบ่มน้องไปนั่นคือคนไซน์เด็กท่านขนมกระไดสมัยเขาตอนไงกวาดตลับตัวเองเนี่ยคือมันอายใช่ไหมโอ้ตีงอย่างนั้นบ้านเนี่ยนั่นคือตำไรกวาดเขาปีขยมคือขยมจีจนสามัญทอมราได้ปัญไตคือมันดื้อได้ประเภทโดยคนไซน์นั่นคือมันอายเอาขยมเตาสเปียกวาดบ้านบ้านยิ่งจับยิ่งใกล้กันหนึ่งการเปิดบ่งบ่นนั่งไงโดยขยมไม่เจงมีสระกังปิดตู้มาขยมมันได้ทลอบมีอนุสาวรีย์ขนมสระเคยใหญ่พ่อขยมก่อนนึกสระขยมจังเคยมาเตะกับนายขยมได้บ่าบ่งบ่นปัตย์เวียนนายในวอชิงตันสเตทปัตย์เป็นจำใบบ่งบ่นโดยสารหรือนักขยมเจงการเมาสังเครียมจัดซับขยมรถเจงมีสระมันได้สกอลสระขมายไหมพ่อปัตย์ขยมก่อนเราได้สำนักเราสระขมายสระกับนายสระโดนตาขยมแต่ออกหนังโดยคืนนี้วันได้ยึดเต่าอย่างไม่เบื่อยังเคยหยับแต่เจียดยังสอบไงนั่งวิวเหมือนเป็นกรองกับดับได้ยังบ้องนั่งวิวเหมือนกรองขมายยังดักนอนห้องวิวต่อยซาตั้งเวอร์ปุ่เท้าตีบบอกปุ่อ่ะยองยูนไปกานั่งวิวดำไปบ่มพลายแต่เจียดนั่งหอยยังดำไปนึกสก๊อตยังตัวโจโจจมูกเกยยังเต่าเมาไล่อุดบอกห่อดักเกยซีประกองตึกอีน่าประกองตึกซาบเงาส่งจำพระพิอาประกองอาจยูนนึงอย่าไอซีชงันเต่าปุ่อ่ะชูได้นอนได้เสียซีอาซีพักตักอาจังนั่งไงประกองชงานตัวเบนักเคยก็เต้าตะกี้เรื่องเท้าเทียบเหมือนแต่นะอาจจะรับไปเท้าเทียบนี่เบียแต่จะรักจอมประกองซีอาจยูนนั่งเฮ้ยนั่นนะจมูกนั่งเท้าใส่กี้ทนบททาน้องจูจัดแข่งกัดต่อรูปมนุษย์ใส่เพียกัดต่อรูปคณียืนแต่ถ้วยเฉียรูปพี่ไอ้ยานั่งชื่อมนุษย์เท้าเทียบเหมือนแต่นปัตย์ใต้เบียซ้อมเฮ้ยมนุษย์โดยอาสกีนั่งได้จมูกนั่งมนุษย์เท้าเทียบโดยอาบนบททานั่งเบียซ้อมหนังคณีเฮ้ยห้อยกีเตอร์กีคอมทอร์วิดีโอกีเทือกประกาศประกาศปังกอดำไม่ปังกอเมียนกาซองไซเอาเกมมาซองไซคณียืนไอ้ยังไงนะคือเนี้ยนี่กลุ่มนึกเท้าเทียบนะอาสกีนี่ให้นั่งอาบนบททานี่ปีนั้นนี่คือเท้าเทียบคลังเหมือนแต่นเบียถ้วยตรงเบียเท้าเทียบตั้งไปเบียในอเมริกาสกีนี่หลังเวียนเนี่ยได้ก้อนมันดังกับปีกลุ่มนักเท่าที่บอกเวียนนั้นบาดมาต่อตั้งประกวดมาต่อตั้งจมูกคณีไอจมูกคณียืนถือว่ามีการใบบาดสามเมื่อกี้คือดาวซาตาจมูกเท่าที่บอกหาสกิลแล้ววิตาดาวสกมาวิตาจระประกองสีอายุนจมูกนั่งบุตรบุตรท้ายวิชริตออกกลางนั่งวิจังบ่มพลานเกติยุใจสฟียืนเทียนนะคืออ่านนี้วิจิอ่านมาเรื่องนี้คือดาวไปเท่าที่บ้าบาดจังสำหรับปุยยืนยืนเหมือนไอเลือกเลงโตครึกโกยืนไอจัดตุกรอบอ่านวิโดยจีบบองจีบโอนหายวิบองไอ้บ้านที่ยมหายที่เท่านั่งนั่งยมหายวิเตียใส่มันจำใส่โปรมันจำโปรซีมาจูเท่าเทียมนี่คือมันอายหายเวียบองมาได้สมโตขนาดนั้นหายเวียบองในจังและซาไอหายเวียบองไอหายตั้งอยู่มันหายเวียได้ผัวเวียจังบังพลายเกิดแต่ยั่วบังพลายกาต่อสู้ระบบกรมการยืนโดยชนะยืน
อัดอาหาดูดีหาบองสกิลไอหาปานได้บ้างจงกัดหัวเจ้าแล้วครูนยอมบ้างตรงตรงว่าโดยเฉพาะมันเคยเนี่ยเรื่องการเมืองก่อนยี่สิบสามเลย I have no respect with those two เข้มข้นจังกับเรื่องยี่เรื่องเรื่องติดแต่บางคนแล้วยี่สมบูรณ์ก็ได้ควบคุมตัวตุ้มเนสกายังชุบดันดอลซูปัญหาในตัวอันนี้ปีเรื่องนี้โดยสารแต่กรรมการยี่ยังโซฟีกอดบานส้มสมระกอดส้มเพื่อที่มนุษย์สามัญเป็นจิตมนุษย์ธรรมดากอดชุบเปียบปอนหรือกันยกบายโดยสารปัญหากรรมกุศลกอดจังดอกลวนเมืองไทยโกนเจ้ากอดดีบ่าได้ให้เชื่อกันยังมันเนี่ยบ่าวๆเนี่ยได้คอนโทรลนึงยังคือย้อยการเลียบองរបស់ពួកគាត់ទាំង2เนี่ยนั่นคือยังตัวสกอร์ពីមុនមកគាត់ស្វាត់ស្វែងគាត់ធ្វើដំណើរតាំងពីអឺរ៉ុបមកដល់អាមេរិកដល់អូស្ត្រាលីដល់កូរ៉េហេតុអីដោយសារស្នេហាជាតិយើងត្រូវមើលទាំងវើរបស់គាត់ធ្វើតែគាត់ហ្នឹងហ្មងក៏ពិតអឺក្នុងជួនអ្នកនយោបាយស្រីមើលចំនួនជារីផេតគឺមិនបានតស៊ូទេគាត់ទេគាត់ទៅដល់ថៃរឿង9វិជ្ជាគាត់ហ៊ានដល់ថៃទៀតដលេឃើញគាត់ទៅដល់ថៃដើម្បីទីមទីយកប្រទេសជាតិទាំងវិញដោយសារលោកសំរងស៊ីគាត់ចុះគាត់ក្លាហានដល់ប៉ុណ្ណឹងហើយបងប្អូនដល់ពេលគាត់ចុះទៅហើយបងប្អូនសុខជួសួរដេញដល់គាត់បងបកស្រាយច្បាស់នោះហើយហើយរឿងបញ្ហាអាស្គីលឆ្កែពីក្បាលនឹងវាចេញមកដើម្បីអូសទាញដើម្បីធ្វើឲ្យបងប្អូនយើងយល់ច្រឡំពីបញ្ហាហ្នឹងបងប្អូនកុំឈប់តាក់តងឈប់កុំខ្វាយទៅបងប្អូនសួរខ្ញុំនេះខ្ញុំថ្ងៃនេះខ្ញុំមិនដែលចង់ចេញមកការពារក្រុមការងារប៉ុន្តែថ្ងៃនេះខ្ញុំចេញការពាររបស់ពួកគាត់ទៀតបន្តិចទៅពីព្រោះពួកអស់ហ្នឹងវាបំពល់សង្គមបាទវាបំពល់រឿងធ្វើបំបែកបំបាក់ក្រុមការងារយើងទាំងអស់ហ្នឹងដើម្បីឲ្យយើងចុះខ្សោយឲ្យយើងបាត់បង់គ្នាអីទាំងអស់ហ្នឹងប៉ុន្តែអត់បញ្ហាទេតែគឺយើងនៅតែទទួលរូនបើមានអ្នកថ្មីយើងទទួលអ្នកថ្មីមកទៀតហើយយើងដឹងថាមានអ្នកចង់ចូលរួមច្រើនណាស់នឹងបន្តធ្វើការនឹងបន្តទៀតមិនមែនថាគាត់ឈប់ទៅយើងទន់ខ្សោយទេអត់ទេបងប្អូនហើយសូមបងប្អូនជួយគ្រប់គ្រងលើកទឹកចិត្តគាត់ខ្លះផងបាទកុំឲ្យយើងចេះតែសង្ស័យនេះសង្ស័យនោះទៅយើងត្រូវតែឲ្យគាត់សម្រេចចិត្តជ្រើសរើសផ្លូវដើរដោយគ្រូគាត់យើងត្រូវតែគោរពការសម្រេចចិត្តរបស់គាត់បើគាត់សូមសម្រាសូមឈប់ពាក់ព័ន្ធនឹងរឿងបញ្ហានឹងទាំងអស់ហើយគឺយើងចង់ត្រឹមនឹងទៅបាទយើងនឹងមានអ្នកធ្វើបន្តទៀតបងប្អូនបាទបន្តទៀតរឿងនឹងយើងជុំឲ្យពួកឆ្កែពីក្បាលនឹងឲ្យតែវាចេញមកទៀតលើក្រោយខ្ញុំទុកមកឲ្យសេងសៅមកទៅទៀតហើយបាទហើយបងប្អូនចេះថាមួយចំនួនចេះថាអូខ្លាចពួកខ្ញុំមិននឹងខ្លាចពួកអាក្បាលតពេកកាចាស់ក្បាលពីដែរទេបងប្អូនណោះបងវាសាច់មានមកមួយឯណោះមាន application មួយមក application មកមួយអូខេឥឡូវសូមអាន carbon កូស៊ីមាសតិចសិនគាត់ថាចាំតទៅទៀតបាទអភិបាលក្រុងអរិក្សាត់គឺនាងសវណ្ណថាមិនដឹងថាដកឬក៏អត់នោះទេប៉ុន្តែពលរដ្ឋនៅក្នុងស្រុករវីអែមពួកគេមានការសោកស្ដាយណាស់ឈ្មោះកកសុកកាយត្រូវបានពលរដ្ឋគ្រប់គ្រងព្រោះតែគាត់ចង់ទៅយកតំណែងក្រុងអរិក្សាត់ដំដើមយកកន្លែងរបស់នាងធីសវណ្ណថាទៅអភិបាលក្រុងរវីអែមអស់តំណែងពីអភិបាលក្រុងរវីអែមហើយក៏ត្រូវខាត់បងទាំងគេឈ្មោះនឹងលុយកាក់300,000 ដុល្លារមានការពាក់ព័ន្ធជាមួយនឹងលីសមេតនេះឯងបាទតាមត្រូវអានឹងយើងអាចដឹងហើយនាងសវណ្ណថានឹងក៏ជាល្បិចកលអាក្រក់ថោកទាបខ្លះដែរបាទបងប្អូនរឿងហ្នឹងស្វាយជាចូលដៃជាមួយហ៊ុនណែនហើយអ្នកកោះកកាយល្បិចនឹងចេញមកគឺដើម្បីយកចិត្តហ៊ុនសែននឹងវាអាចពាក់ព័ន្ធគ្នានឹងដែរបងប្អូនអានឹងជារឿងពីលស៊ីពីលទៅទេបាទបងវិសាចខ្ញុំឃើញមានម្នាក់គាត់ចង់ដាក់ពាក្យដាក់ដំណងចូលបងគិតមិនដែរមើលត្រូវបត់សំភារសិនបាទសំភារមួយអ្នកណាគេសំភារមួយខ្ញុំសិនគេសួរថាមាន requirement អីខ្លះបាទrequirement មិនចាណែខ្ញុំត្រូវពិនិត្យរាងកាយសុខភាពល្អពិនិត្យសុខភាពហ្នឹងហើយហើយសុខភាពផ្លូវចិត្តគេវាយប្រហាច្រើនណាស់យើងចូលធ្វើការនេះបាទបើយើងទុកអត់បានទេគឺយើងខូចអារម្មណ៍បាទធ្វើអារម្មណ៍យើងមួម៉ៅហ្នឹងហើយបាទអូនិយាយចឹងបងវិស័យខ្ញុំចង់រំលឹកប្រាប់បងប្អូនយើងខាងអូអ្នកមីងខ្ញុំទទួលបាទមានចូលមកមានសុខគេមកគាត់ចង់ចូលអូបាទអ្នកមីងមកហ្នឹងរត់តែល្អហើយសុបាយបងអ្នកមីងកាន់ពេកទូទួលអ្នកតាឡាយពេលណាក៏បានអ្នកមីងហើយនិយាយចឹងមិញខ្ញុំអូនិយាយថាបងប្អូនយើងដែលទៅបាតកម្មថ្ងៃសុខខាងថ្ងៃសៅខាងមុខនេះគឺឃើញខាងវត្តភ្នំសេរីនឹងឃើញពួកគាត់វិញសំវិញអីចូលទៅទទួលទានជុំគ្នាបាទ
คือแข่งบอลคือคำวิ่งซ้อมวิ่งใหญ่ซ้อมพวกกอดเพื่อทำไมทำไมฉะนั้นเนี่ยแบบรุ่ยประชุมเฮ้ยกระดาวอย่าเยอะเลยมีนซ้อมยามได้บอกว่านะแบบ it's not discrimination really come this is my policy เยอะบองจันลาลามจะเรียบสู้บองแบบนอกบองจันลาลามก็แต่โจลจะมวยกระมเรียงกอดเคร่งกอดลายแต่มันเนี่ยตะขนงลานเฮ้ยจันลานั่งกอดแต่ปฏิกรรมอัดบอกว่าตัดตั้งมันจุกนี้ไงใส่ยังกางบุกเนี่ยเฮ้ยองฮัลโหลวันวิชิวกายดวงเปล่าโอ้ยยังยมสัวสกตุกติดบองเจล่าเมื่อข้าบอกไอ้นั่งเมียนเจลีเมียนเพียครูนเมียนไอ้จันตือนาดิก็เลยก็ยังไม่ได้เมียนปากปอเลยหรือโซธาเมียนจุงเมียนไอ้พ้องบองเจล่าเจล่าลำเฮอริเคนโอ้ก่อนเมียนเฮอริเคนก่อนบานตานาเต้ยโอเคบองtake care ประหยัดใหญ่บองประหยัดใหญ่บองไม่โจครอมตรองเซโอเคเราบางคนอย่างตลอดเขียนบทยังติ้งยี่ทิ้งบนมาติ้งนี่คือไอ้กษัตริย์ยำโรบานไม่ประมาณตะปัวบางคนคือกินยี่ประวัติคนใส่ทางปีมดโลดแล้วชนะบางคนใครนักยำเลยนี่ยี่มาตะปัวมาตะปัวเรื่องไหนคนใส่เทอร์ซีเก๋ว่าเทอร์ซีคือไอ้เดี๋ยวแล้วนี่ยำยี่ปีเรื่องคนใส่เทอร์ซีทิ้งบนมาติ้งบ่าโอเคยำจับดาวปีคนใส่บานโรคซีทนามเยียนประเภทโฮเรอินโจคนคณีจมวยลูกเทยมันมาจมวยอกยาเทยมันมาในชนะบกป้อนผมบริการสมบัติฮอนเซนบานปราละใบปีลสีปีลเลงลูกอกยาเทยมันมาสเตอร์ออจงออดามฮอนเซนบานเป็นจีออยเทยมันมาตัวตัวขอเต้าโครงการน้อมเจนครึ่งเยียนทำเยียนเฮโรอินได้เมียนต่ำเงินจำนวนประมวยป้อนผมบริห้าสิบกิโลกรัมก็เลยมันจะติดชราเมตเตอร์บางคนประมวยป้อนผมปล่อย50กิโลกรัมเฮโรอีนอันนั้นเบอร์ก็เติบไปที่ผมมวยเต้าในบางคนจังไงมาปอนเต้ามาปอนกิโลเวียมาเต้าจังไงอันนี้ผมมวยปอนผมปล่อย50บนยี่เต้าวิจิตผมเปิดเต้าหน่อยป่ะดอยตุกนครนอง50ใบกองตะเนอนอมเจนตัวการประเทศดานมะป่ะประเทศดานมะผลแต่ตระบาลรถถาบาลประเทศดานมะจับนั่งรับโอทนามเยียนเฮโรอีนต่างอ๋อให้จะให้นอมเอาฮุนเซนขึ้นหนึ่งอกยาทิ้งบนม้าอย่างคลั่งหอยฮุนเซนบานต่ำเร้าเอาอกยาทิ้งบนม้าซองจะมีสดต่ำเงินปรามเต้าบัดปรามเต้าเอาตัวฮุนเซนวิ่งบนใต้ทิ้งบนม้าตัวติกรองฮ่องกงติงมีสดบานใต้จำนวนมวยเต้าโยกเอาฮุนเซนฮุนเซนบานรับโอโยสันทากีปรนัดธนบกายปรามชิมุลักซ์รีโฮเทลอินเตอร์คอนติเนนตัลในนครปิงระบบออกยาเทมันมาในที่กรุงนครปิงทัวร์จะทนูไปคือยังอะไรน้องเชียร์ระบบกอลคนแสนนะบิดรัวยังดังไห้พิ้นก็มีดอลลาร์ประมูลเต้านั่นเลยสมัยตามกันโลโจ้ประเทศขึ้นบ้านห้องอันนี้เชียร์ระบบบัญชีเอาไอ้กี่ทัวร์ยังคือสหามันเต้นด้วยสำลับเจ้าเลยด้วยสำลับยังเจ้าเลยไอ้เทมันมาเนี่ยมันดังเยอะกว่าจนเชียร์ไอ้สหไอ้เด็กแบบทำไมบอกว่าจะนับที่หมดมาบานโยกเมียสดลุยหมกโดหอยคนแซนบานดับหมรามมันเอาที่หมดมาจูจูบได้ขาดสรับใส่ก็ได้คือดำเนินการจ่อจ่าจำนวนเครื่องยนต์ตูเตียงปฏิกรรมเชื้อตัวใบปลารูปเพียบเชื้อถักไก่หรือออกหยาก็ร้อยก่อนนั่งแต่ทัดนครอมกรอบขั้นระบบคณะปะปีจนกรรมปีจีนั่งนครอมปีจีระบบคนแซนนั่งฮอนโตแตงออกมาเคยเนี้ยบางคนคือกับปีเนี้ยเอาโกลเวียนนั่งคือโรซีเครื่องยนต์มาดำใบรกลุยกดกงปะนั่งจิ้งจ้ำตัวยุ่นชิมประมวยไซเนี่ยได้บังคับในขนมปฏิกรรมเชียพร้อมจากช่วยอบทองดอลอันนี้จนยุ่นชิมปรามเลียนเนี่ยได้กำปองรูนในปฏิกรรมเชียกี้อันนั้นคือที่ช่องครองตังปีจำนวนนั่งมาบางคนตังปีกับเออมาก็ทายุ่นเป็นปรามเลียนเนี่ยในขนมปฏิกรรมเชียบาร์ไฮเจ้าเล้ายมเขียนมาให้เบียร์โจลสามสักชั่นสายสักชั่นมาเจ้ายุ่นเป็นประมาณเนี่ยบ่าบางคนนี่ไอ้กษัตริย์นี่คือชิบะโลมาชมบันซาเชียวแบบกี่ปองห้องในขนมบันไดเฟซบุ๊กบ่าขนมเว็บไซต์บอกเกมมวยชมบ้านสราชื่อตีนโยมเอานำไปตกเจียเจียพอต่างไทยกรอยบ่าบ่าขยมประทายเรื่องมวยเทียดจำนวนขนมชั่นกาลเคียวนี่ตัวเลยบ่าสมัยเลยที่บอกลึกยังไงหลงลึกหลงลึกยังไหมบางอย่างลึกยังไม่เจาะบางคนยังลึกยังยังบางเลยแต่ยังบางอยู่แต่อ่อนลึกเลยก็ได้เดี๋ยวลืมเนาะก็ลืมยังไงลืมใช่ป่ะ
บ่าลือแต่เลขไม่ค้างเข้มอ่อนลือจังจบมาเช็คมาไปโอเคจังปัญหาค้างเข้มเข้มอ่อนลือว่าเชิงสมโตบนคอมเมนต์นอกก็ลือแต่บ่งไม่สกสกบัดสำเร็จยังมาบนโอเคจำบอกไอ้ลือสั้นจำยังไปต่อติดจังไทยติดลือเข้มไหนบ่งบ่งใจนี้โจมาเป็นมั้ยบ่งไปสายยำสันนิสัยสันไอ้บ่งไปสายโจมาโอเคเข้มเรือไม่มาปีข้างเข้มอันลือโอเคอะไรเรื่องไม่ยืนบ้าโอเคบ่งใจเรื่องมุ่ยเทียนนั่งเทงบนมาจะนอนน้องกาพีจะนอนชั่นนำตัวสวัสดิ์การสับนั่งกมปูลเนี่ยเมียนในประเทศไม้เมียนตะบุยเฮาพดเกย์คลังเชียงเกย์คือกรมพลไทยบนรองเทงบนมาหนังไออัดเมียนออกญาณในศกไม้ทมคลังเชียงเตยส่วนใบแต่ศกกุ้งก่อนในกล่าวเทงบนมาไทยบนรองนั่งได้กมปูลเนี่ยเมียนปนใต้โดยสารแต่เรื่องทูซีโยไฮพอลเรื่องกลืนเงียนเฮโรอีนนั่งคือทูเอาเทงบนมาทะเลกลุ่นกรอกรอเราหัวแต่เราถนัดตัวสมบัติจองกล่าวไทยบนรองเทงบนมาแต่ใบตุกรู้สำหรับกรุซากลุ่นไอ้เนี่ยคือทากีอินเทอร์กองตนองตาลนั้นคือตระกูลโยนั้นดูจากโกลสไลด์หรือว่าไทยมันมาดูจากอันดับปกระบอกล้วนครัวซาในทรวงเมียนสมบัติจังนะจังคือจังตะอังวอฮุนโตในปีนั้นคือสันทากีกองตนองตาลนั้นคือดอกต่อฮุนโตชนะกรุกรองฮุนโตชนะกลางโยจันดูปีนั้นโกลสไลด์นั้นคือตะอังวอฮุนโตดำไปเอาโกลสันทากีนั้นตลอดมาระบอกล้วนไปหายไปได้แต่จูบนั้นคือตะบานฮุนโตจับตุกในขนมสถานีนั่งเหยียบไปมาติดมาติดให้บางไอ้ดังสาวไอ้คนโตจับมาติดจับเธอไอ้อันนั้นยิงบันยิ่งใจมายิงบันยิ่งใจวิจิเรื่องวิธาชื่อจับมวยระบกรมครูซาได้ทรมแต่บ่มราพอไปยาวตอนกตะโกนหุ่นนะคือตะกี้ช่วยบาปแบบนั้นไงมาแต่งปุกกรองการชื่อจับโกนกรองการชื่อจับให้นี่ฮะกิจวัตรที่เขาเหมือนลูกได้ทรมรกซีอ้อยคนไซน์ต่างยังตื่นสังเกตมือตื่นมาให้การในลีสมัยนั้นคือจะได้ไหนมีจะได้คนนี้ให้บังไปใส่ซุ้มใบตากุ้งกวมกุ้งกวมนั่งกอกุ้งกวมนั่งกอยุ่งมัดใจไงบ่ากุ้งกวมนั่งยุ่งมัดใจเนี่ยเรื่องใดใส่แค่บุรีมงดียาเลยอะไรนั่งแค่ฮาวิเกตี้มันโดนกุมซานมงดียาเลยจุดในจอมจันทร์กระดาลซาดำโกให้นั่งจุดปลอดสตาเกียอินเตอร์กองตัวน้องตาลนั่งกระไรนั่งกาพิจารณ์ชั้นนำปีปอนชั้นนำการสับกระไรนั่งคือเชื่อมเชื่อมันโดนท่าเนี่ยนาคิกาโกนเนี่ยเมียนโกนเนี่ยท่องไม่ยากบานตะการกระไรนั่งก็บอกบอกตานั่งก็ตะบานกรูซาตะโกนคนสีได้ได้ย่อได้ตอนตัวไปตานั่งก็ตะจุกก็กระดาษล็อกทายก็กระดาษกอลคนสายอยู่หายนั่นนะก็ตะจุกคนสายสมัยคนสายช่วยอันตรายก็มุนทายได้เฮ้ยยังจะหายตัวอ้อยไม่คลาสเตอร์ว่ามองดิยาละนังไอ้ว่าคงเหมือนในตานั่งเหมือนคงเทียวยังจะเลยตึงเจ๊คงกอมตาคงกอมก็ตึงอีซ้อสมโตลูกตาคงกอมเหมือนในคงเทียวยี่คงเทียวตาเทียวมันเล่นแก้วคงสแน็คแน็คคือพวกลุ่นเลยนะพวกองยาลุ่นเลยจับดามแน็คใส่บาทตีเทียนนั่งไปแบบนี้พวกลุ่นเลยนะแต่ก็นั่งแต่ถือนั่งแต่ก็นั่งในจิตสารตุจันนั่งไอ้ยมกาปลายมในยมสลับจูนปลาแต่ก็นั่งไอ้ตาคงเตียวนั่งเออแต่ถือแต่จิตตาคงความยิ่งยมคนปลอดมองคงสะเพียหรือรอเรื่องยมที่โอเคแต่กันบอกว่าแล้วยมหยิบอ่านประวัติเทียนบนม้าที่บ้านอกยาเทียนบนม้าก็ที่จีจุนจีไทยยังได้กู้จำนวนทนายยืนจำนวนสมัยอภิญคนซาได้ในภูมิเทียนบนม้าคล้ายตัวจีสไทยก็ด้อยซาแต่โลกสำลับเท่าแก่ระบอบโลกเตียงครูซาโอ้เทียนบนม้าสาหัสได้อันนี้คือการซองกำยงไอ้กำจองปีกำซองปีใช่ไหมกำจองปีกำตามจองปีบ่าบางคนสำหรับถ้าแกบอกลูกเต็มมีซาบยิ่งทำไมมันเซลชบ้าพอเล็บยกตรอกสมบัตินั่งมุกจมดุ้งจังอ๋อตีผมพอดออกงาเทียนบนม้าเราหุ่นแซนปลาหรือใบเปลือกสีเปลี่ยนตรอกสมบัติเทียนบนม้าเติร์แต่อ๋อโรลิงคือโดยซาแต่การในจูนโดกรุงยินเฮโรอีนโจลหุ่นขยันจมูกหนึ่งหุ่นแซนเทียนบนม้าแต่การเตะดานอ่ะมะการจูนโดกรุงยินประเภทเฮโรอีนตรงตรีทมระเบียงเทียนบนมาดังคนแซนในชั้นนำผมปอนผมบริการผมเปิลทัวร์เอาเทียนบนมาทะเลพลกรอตีผมพอดเราบานคนแซนเหมือนเชียเอาเว
วิจารณ์บันทึกจะทำเทมันมาชูดีมือกันเลยหายไปไปครบยากรุณีขึ้นสอลสมบัติจะท้าเทมันมาจีอดเดตมาจะไทยนำยินในประเทศไทยกลายมาเทมันมาตะบานสารรัมฤกดับเป็นโจลขนมจีสบายใจเหรอบอกสารรัมฤกจีแฮนด์นอมออยรถบาลไทยบันดังจังปีประเทศโดยชนะเทมันมากับมาชกกันขนมประเทศกัมพูชีฐานะจะสบายพิ้นในขนมประเทศกัมพูชีหนึ่งทัวร์เชี่ยมจ้าสัมภาระที่ประนัดอินเตอร์คอนติเนนทัลในขนมปิ้งเทมันมาก็เชี่ยมจ้ากับสายรัศมีกัมพูชีจะทราบปรมีนมาเปียอย่างทมจึงเกณฑ์ในประเทศขมายได้บานบอกผมสายมาป้อนผมมาเมินผมใบป้อนฉบับครั้งหมดทั้งไงนั่งเชียร์ครูอุปเชียร์ได้บังเรียนพวกเมย์ดังน้อมคณะปะปิจิจนกัมพูชีไอเจปิธีโรซีจุนโดเครื่องยิ้นกรุ๊ปประเภทเชียร์มวยดังพวกมาเฟียหกสิบห้าสิบผมมวยประเทศนั่นเลยผิดพบโลกดังใบรกเลยจึงจำคณะปะปิจิจนกัมพูชีนั่งฟังเรื่องอำนาจปะอ้อยบานดังมอมสมัยเจ้าท่ากาอ้างระบบโลกเชี่ยจำร้านอดีตประธานองค์การคิดดูมอปีคณะปะระบบต่อสู้ระบบตาสื่อสารหนึ่งสันนิษฐานจำนวนที่มุ้ยครอยมอบบัตรคลายตัวเชี่ยสกอลเชลัยในสกอลเชลัยจำร้านไปหุบเชี่ยมีนประสาบ่านังไงบอกคนอันนั้นการเรื่องนั้นการหลังน้ำมนต์รอดหาได้ชนะมาฟอนบริโภคผมไปกับไปรอดหาการเปิดบ่อนการเปิดการเปิดการเปิดนั่นไงรอดหานั่นไงบอกคนอันนี้ก็หาทางปีสองโดยปีอะยังเถื่อสางบาปยังสำลักพรหมกษาเกี่ยวตรอบสมบัติแล้วบอกโอ้ยปากคนแสนคนแสนเพื่อระเบียบนั่งด่าเวงเหี่ยวพรหมกษาจังมาท่าไงกร้อยคนแสนนั่งตะตัวนั่งละตะพอลนั่งโดยเกลี่ยคนแสนนั่งเต้าเกี่ยเถื่อสีโดยเกลี่ยไงกร้อยมันขานบ่าคือยมบัดดังท่าครูซาเออขมีดบัสนจันทร์ทอลนั่งมีเรื่องไอ้ที่ยมบัดดังบัสนเชียมีนเป็นไอ้จุยปราบห้องบาดเรื่องครูซาเออขมีก็ท่าครูซาครูซาเทียมันมาเมียนเวสนาเขาเหมือนปีมันเขาคนนี้ปีครูซาเออไม่สนจันทร์ทอลเลยสนจันทร์ทอลบอกไปซาโยเธอไปเทียนบอกไงมนุ่งหลังป้าเหรอเขี้ยมันดังท่าเออไม่สนจันทร์ทอลจินนาไปตอนดังไงบ้าบอกสุสานกระทานเนี่ยเมียนสกมายชนามเก่าใบไทยบนร้องนังเทียมันมาไทยบนร้องนังเทียมันมานะมันได้แต่มวยแต่บ่งไทยบนร่องนั่งจีกรมพลจีกรมพลไทยบนร่องไงฮาวิตะกายกรมพลนั่งคือไทยบนมาหนังไงบ่าอินทนนกรนั่งปูสิทธาช้องก็ท่าสินทากีอินเทอร์คอนเทนต์ทอลนั่งจีกันไลน์รวมสลัดมนเกียร์ไทยกดดังแบบรถโจ้เลยพูดรถโจ้ดังการจัดร้อนนั่งเอาเมนเตะโตไทยยมเตยซ้อก็ท่าคุยเอาตุ้ยปีกันบายเลยบอกผู้จัดร้อนนั่งชโนมในหนึ่งเอ๊ะป่านั่งกระโปรงสติลได้ต้องจะลองกับปัญหาการเปิลแล้วกระโปรงสติลเว้ยกระเปิลนั่งเฮียมกระโปรงต้องเป็นไว้อะปู่ไม่กระโปรงกำลังโดยเตาอ่ะนั่งฮะเดลี่อะไรเรื่องนั่งเรื่องยังเปลี่ยนสิเปลี่ยนนั่งจบมาอะไรยังเปลี่ยนสิเปลี่ยนยังปนังบ่บ่โอนามีไอ้ปนไทยปนไทยเตี้ยมาบ่โอนอะไรยังอ่านคอมเมนต์ว่ายังอ่านคอมเมนต์หอยนังชมนังเมียนวิดีโอคอมเพลนมวยอ่อยบอกผลเบอร์ที่มาเลยพายจีออโต้ปนัดโควิดบัดปนัดได้โควิดหนึ่งนี่ในบางคนรูปองอักระรูปองอักระรูปองอักระสับปองสุดรบไปรอยุบชุดตาใหญ่เสือรูปองอักระสับปองรอยใหญ่เรียกดังพลังโปรตายบังไม่ต้องแก่ตรังสไรยนิสไรสไรยนิสไรกระมมสไรยายนิสไรขังบังเรื่องไอขังบังเรื่องไอมันเจ็บจังมันยังตังหรือคนละมุดต้มหรือคนละมุดต้มโอนนายปลุกบ้องสราวังสไรสับประหลังสไรOh, don't forget me. Oh, don't forget me. Oh, don't forget me. Oh, don't forget me.
ឲ្យមើលទៅប៉ុណ្ណឹងមកបងប្រៃទៅក៏ឆ្លក់បាយខ្លះក្អួតខ្ញុំបរិលាកាមានធ្លាប់ឃើញបងរតនាអេងក៏រំឯងបងរតនាអេងមិនចេញមកកាយវិការក៏មិនលយខ្ញុំត្រៀមខ្លួនជាមួយបងមិសាថ្ងៃទៅ DC នេះបើជួបគាត់ខ្ញុំជាមួយគាត់3នាក់ហ្នឹងគឺចាក់ក្បាច់តាមគាត់ធ្វើ TikTok ម្ដងគេថា challenge អូដល់មីដល់មីសុខគេមកទៅសើនៅណាសង្ហាដល់មីសង្ហាមួយណាអូជារិយ៉ាងសួរណាហ្នឹងអឺបងជារិយ៉ាងអត់ស្គាល់លីសមេតណាហ្នឹងហើយដែលថាហ៊ុនសែនបងបែងមិនឆ្លោយចេះអូបងអាចស្គាល់អត់ស្គាល់តែពីរអ្នកហ្នឹងអេរីឡាត់កាមអាចកុំមិនខ្លោសអនគេអឺមអត់អីទេអារឿងហ្នឹងបើរបូតតទៅពេលគាត់រួមនៅ Washington State ណាអឺបងជារិយ៉ាងអត់ស្គាល់តែពីរអ្នកហ្នឹងអត់ដឹងហើយដែលត្រូវហ៊ុនសែនធូស៊ីបាទមានមនុស្សច្រើនណាស់ហ៊ុនសែនធ្វើស៊ី